మన ముకుంద జ్యువెలరీలో రిపబ్లిక్ సేల్ ఫ్లాట్ 10% ఆఫ్ 1VA అన్ని జ్యువెలరీ మీద నూతన బ్రాంచెస్ జూబ్లీ హిల్స్ వైజాగ్ లో అతి త్వరలో ప్రారంభం. అమెరికాను అత్యంత తీవ్రమైన మంచు తుపాను వణికిస్తోంది. దక్షిణ మధ్య అమెరికా రాష్ట్రాల్లో ప్రమాదకర స్థాయిలో మంచు కురుస్తోంది. రేపు టెక్సాస్ నుంచి న్యూ ఇంగ్లాండ్ వరకు 2000 మైళ్ల కంటే ఎక్కువ విస్తీర్ణంలో ఉన్న ప్రాంతంలోని 17 కోట్ల మందిపై ఈ తుపాను ప్రభావితం చూపనుందన్న అంచనాలున్నాయి. అమెరికా వ్యాప్తంగా 9000కు పైగా విమాన సేవలు రద్దయ్యాయి. ఆసుపత్రులు విద్యుత్ అంతరాయాలను ఎదుర్కోకుండా రాష్ట్రాల ప్రభుత్వాలు వందల కొద్ది జనరేటర్లను అందుబాటులో ఉంచేందుకు చర్యలు తీసుకుంటున్నాయి. అమెరికాలో భీకర మంచు తుపాను పంజా విసిరిన వేళ వాషింగ్టన్, న్యూయార్క్, వర్జీనియా సహా 16కు పైగా రాష్ట్రాలకు చెందిన గవర్నర్లు అత్యయిక పరిస్థితి లేదా హెచ్చరికలను జారీ చేశారు. ప్రజలంతా ఇళ్లల్లోనే ఉండాలని, అత్యవసరమైతే తప్ప బయటకు రావద్దని సూచించారు. భారీగా హిమపాతం, వర్షపాతం నమోదవుతోంది. 12 నుంచి 14 అంగుళాల మందంతో మంచు రోడ్లపై పేరుకుపోవడంతో రవాణా వ్యవస్థ స్తంభించింది. అనేక ఇళ్లు, వాహనాలను మంచు కప్పేసింది. అమెరికా వ్యాప్తంగా శనివారం, ఆదివారం కలిపి 9000కు పైగా విమాన సర్వీసులు రద్దయ్యాయని ఫ్లైట్ ట్రాకింగ్ వెబ్సైట్ ఫ్లైట్ అవేర్ వెల్లడించింది. ఎయిర్ ఇండియా కూడా ఢిల్లీ, ముంబై నుంచి న్యూయార్క్, నెవార్క్కు రోజువారీ సేవలందించే విమానాలను ఆదివారం, సోమవారం రద్దు చేసింది. తుపాను ధాటికి చెట్లు విరిగిపడుతున్నాయి. విద్యుత్ లైన్లు తెగిపోయి పలు ప్రాంతాల్లో సరఫరా నిలిచిపోయింది. మొత్తంగా లక్షల మంది విద్యుత్ అంతరాయాలను రోజుల తరబడి ఎదుర్కొనే అవకాశాలు కనిపిస్తున్నాయి. వచ్చే వారంలో అమెరికా జనాభాలో సగం మంది 0 డిగ్రీల కంటే తక్కువ ఉష్ణోగ్రతలు అనుభవిస్తారని నేషనల్ వెదర్ సర్వీస్ తెలిపింది. మంచు తుపాను ముంచుకొచ్చిన వేళ అమెరికన్లు వాల్మార్ట్ వంటి సూపర్ మార్కెట్లకు క్యూ కట్టారు. నెల రోజులకు సరిపడా నిత్యావసరాలను ముందే కొనుగోలు చేస్తున్నారు. పండ్లు, పాలు, బ్రెడ్, విటమిన్ సి టాబ్లెట్లు, బ్యాటరీలు, ఔషధాలను, దుప్పట్లను కొనుగోలు చేస్తున్నారు. చాలా సూపర్ మార్కెట్లలో అవుట్ ఆఫ్ స్టాక్ బోర్డులు దర్శనమిస్తున్నాయి. మంచు తుపాను దక్షిణాది రాష్ట్రాల్లో పూర్తిగా విస్తరించాక అది క్రమంగా ఈశాన్యం దిశగా పయనిస్తుందని అమెరికా జాతీయ వాతావరణ శాఖ ఇప్పటికే అంచనా వేసింది. మొత్తంగా ఈ తుపాను ధాటికి 19 రాష్ట్రాలు ప్రభావితం కానున్నాయని తెలిపింది. మంచు తుపాను ప్రభావం 17 కోట్ల మంది పౌరులపై ఉంటుందని అమెరికా జాతీయ వాతావరణ శాఖ అంచనా వేసింది. ఉత్తర కరోలినా, దక్షిణ కరోలినా, జార్జియా వంటి రాష్ట్రాల్లో తీవ్ర ప్రభావం ఉండనుందని పేర్కొంది. కొన్ని చోట్ల ఉష్ణోగ్రతలు -50 డిగ్రీల వరకు పడిపోతాయని, ప్రజలంతా అప్రమత్తంగా ఉండాలని హెచ్చరించింది. ఇళ్లలో హీటింగ్ వ్యవస్థల పనితీరును సరిచూసుకోవాలని సూచించింది. షికాగో సహా ఇతర నగరాల్లో పాఠశాలలకు సెలవు ప్రకటించారు. మంచు వర్షం వల్ల విద్యుత్ సరఫరాకు ఆటంకం కలిగే అవకాశం ఉందని విద్యుత్ సంస్థలు తెలిపాయి. నిరాశ్రయుల కోసం కమ్యూనిటీ కేంద్రాల్లో అధికారులు ఏర్పాట్లు చేశారు. చలి బారిన పడకుండా వారి కోసం బెడ్లు, దుప్పట్లను సిద్ధం చేశారు. మంచు తుపాను దృష్ట్యా ఫెడరల్ యంత్రాంగం నిరంతరం సమీక్షలు జరుపుతోందని అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ తెలిపారు. రాష్ట్ర ప్రభుత్వాలతో సమన్వయం చేసుకుంటూ అవసరమైన చర్యలు తీసుకుంటోందని పేర్కొన్నారు. ఏ పరిస్థితుల్లోనైనా సేవలందించేందుకు ఫెడరల్ అత్యవసర నిర్వహణ సంస్థ ఫెమా సిద్ధంగా ఉందని చెప్పారు.